มาได้พักใหญ่หนึ่ง ยังบ่ได้ฟืนก็ได้เล็กน้อย บ่ค่อยมี อ๋อ มันบ่แม่นดงเนาะ เป็นตรงนาแบบนี้เลาะห้วย ขนมาเบิดแล้วนะ บ่ได้เอาตัวไปหาแถวนี้ซะ แถวนี้เลาะขดขึ้นเมียนเลาะแถวนี้เด้อ เลาะเมียนเนาะ เพราะว่าแล้วเฮาจั่งเอารถเลาะเก็บขึ้น ติ่งสิไปตึกปลานำเพิ่นก่อนมื้อนี้ พอได้กินข้าว เอาไปเนาะ เออ รถเอาไว้นี่ก่อน บ่แล้วเฮาจั่งขนพี้แล้ว เฮาจั่งขนเลาะขึ้นเมือเลย กินข้าวบ่ ตัวกินได้เช้า ข้าวเช้า ฮะ อย่า เออ บ่ได้จะกินซะเนาะ เดี๋ยวไปตึกปลานำเพิ่นก่อนเด้อ ได้จักโตพอได้มาปิ้งกิน ตัวหาถ่าเด้อ แถวนี้ก็หารถแถว รอ แถวนี้ขึ้นมานี่ ขนขึ้นมา บ่ได้เฮามาบักเอาง่าตัวนี้นี่ เอาขึ้นมาแล้วบ่ อันเตียวบอกอันกกอะลางนำมา ฮะ กกอันน้ำตัวบักน้ำน้ำได้ เออ เอาขึ้นมาไว้เลย กองนี่นะ ตัวเริ่มยังปลาให้ก่อน ยังแต่หลาย แตนบ่ คือเก่าแล้วบ่เอาออกเนาะ เมื่อยแล้วก็เซา เออ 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 ติไปหาตึกปลานำเพิ่นถ่าได้ซะเด้อ พอได้กิน ให้ตู้ใช้สิไปบ่ได้ตัวบ่นี่ บ่ได้เบ็ดนะ มันบ่ได้ มันบ่ได้ใช้เหยื่อบ่ บ่ได้ บ่ได้ใช้เหยื่อ เหยื่อปลอม เดี๋ยวเอาเบ็ด ไอ้ขี้เดือนซุปให้ขี้เดือนค่ะ ขี้เดือนเด้ ไผสิได้เอามีขี้เดือนมา ยามนี้มีขี้เดือน จะเอาเบ็ดไปใบหนึ่งนะ เดี๋ยวคนสิเอาไป ปลาแต่รถเมียนี้ แล้วสิแกงเลย เดี๋ยวแกงยำมันดอกเลย แกงนี่เป็นวิชา คนเห็นอยู่เนาะ ไป ถึงไปก็เด้อเสยเด้อ ตัวหาถ่าเด้อ หาเมื่อยแล้วก็เซา เอาขึ้นกอเมียน กอเมียน เดี๋ยวยาว เอายาวก็เอายาวโลด บ่ต้องตัดมัน เฮาแก่เมื่อสบาย มันยาว รถมันยาวอยู่แล้วนี่ อ๋อ ตัวนี้ก็ฮ้อน มันจะฮ้อนไว้ คนขึ้นมาไว้ ที่ไปตึกนำเพิ่นจักหน่อยพอได้กิน โอเคเนาะ ไป ตึกปลาก่อน ให้บ่าวท่าเพิ่นหาท่า บ่มีแนวกินเที่ยงแน่นี่ ปลาสองคนครับ